হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি বেইবুনি, হাবি মারুপ মাসাঙরে সম্ভাষা জানাইলু। আহিয়া য়ৌওদিক, য়ারি দিক আমার ইমার ঠারে। তুমি হাবিও হারপাসো, মি নিক্কা দিন লাইভে আহুরি, মাতানি 4:30, 4টা 4:30র ভিতরেগত আহুরি। হুদ্দা আমার ইমার ঠারে য়ারি দেনার কা তোমার লগে মি ঘন্টা আহান সময় পেইত এ কাম এহান করুরি। আমার নিজর ঠারহান পরং পরং করে গুজুরানির হতনালো। ঔহান লক্ষ্যহান মুঙহানাত থইয়া মি এপেইত আহুরি, মোর বেইবুনি হাবি আহিতারা এপেইত, আয়া মোর লগে আমার ঠারে, পারতারাও তে আমার ঠারে য়ারি দিতারা, নোয়ারতারাও তে তানুর নিজর নিজর ঠারে য়ারি দিয়া যিতারাগা। আজিও মি আহেসু, আবকচা বানা নুংশিল মি হাবিরে বারো সম্ভাষা জানাইলু। কতদিন আগে যে আন্দোলনহান অয়া গেলগা তুমি হাবিও দেহেসো শিলচরে। এহানর পিছেত্ত নিয়ামপা কথা চিন্তা মুরগত আহের। আজি উসাদে চিন্তাহান যেহান আহেসে, ঔহান মি এসাদে করে খালকরুরি যে Thank you, Saurabh. I'm fine, thank you. How are you? Hello. Sourav, কেমন আছো? হ্যালো। শৌ আগো আহিলহানদে মি মোর কথাহান বেলা বেললু। এহানাত আয়া কথা গুজুরলে খানি সাদে অর, উপায় নেই। আমি যেহান মাতিয়া আসিলু, মোর তা আজি বিয়ানে যেহান চিন্তাহান আহেসে বুলিয়া মাতুরি। ঔহান। হ্যাঁ, আমি ভালো আছি, বৌদি। হ্যাঁ। আচ্ছা। খাওয়া হয়েছে দুপুরের খাওয়া? হ্যাঁ, আমি ভালো আছি। ভালো আছি। আমি বিকেলে ডেইলি আসি এখানে, এখানে সবার সঙ্গে কথা বলি। আজকেও সেই একইভাবে এসছি। আমার লাইভে যুক্ত হওয়ার জন্য ধন্যবাদ জানাই, সবাইকে ধন্যবাদ জানাচ্ছি, সৌরভকেও জানাচ্ছি এসে যুক্ত হওয়ার জন্য। হ্যালো। হ্যাঁ। হ্যালো। মি যেহান কথাহান মাতিয়া আসিলু, আমার মানুয়ে যেহান দাবিহান করিয়া আসি, জবর হবা দাবিহান। মি পয়লাই যেতাই এরে আন্দোলন এহানাত যোগ দিয়া, এতা হাবি হিনপেয়া করিয়া কাম এহান করলা, এতারে হাবিরে মোর অন্তরেত্ত শ্রদ্ধা ভক্তি কাত করুরি। আর এহানর লগে আর কথাহানও মোরতা মনহানাত আজি আহেসে চিন্তাহান যে সরকাররাং দাবি করিয়ার আমার যেতা কথা, আমারতাতে সরকাররাং মাত্তাঙাই নে আমার দাবির কথা? কারাংতে মাত্তাঙ্গা? মাত্তাঙাই হাই, কিন্তু আমি ভিতরে ভিতরে আমি নিজে নিজরে ইয়াম্পা পাঙ্কালপা জাতিহান হংকরানি, এহানর গজে আমি আরগো বহর বেলেগ মিললেং দিক। এহান কথাহান মোরতা জবরেয়া নিংসিংহান আহেসে। ওহান অইলতাই, নাইলেতে ওহান যদি নার, উতাইলে তানু পইলাই মাত্তাইতা যে তুমিতে নিজর ভিতরে তোমারতা কোনো কামি নেই, তুমি এতা না করেছো, ওতা না করেছো, আরাকউ দাবি কররাই, এসাদে কথা মাত্তাই, আগেও আক্রম তানু সাদে মাতেছিলা। তো ওহানেতে আমি আমার কামতা নিক্কাদিন, নিক্কাদিন, নিক্কাদিন আমি আমার কামতা করিয়া যিকগা। এহান মি মাতানি মনাউরিতা, কাম করানি বুলিয়া মাততে আমার নিজর ঠারহান পাক্কা করানি। আমারতা এহান আহান জবর হিনর কথাহান যে আমি যদিও আমার ঠারহান টটরেয়ার, কিন্তু লিখিত রূপেহানাত আমি নিয়াম পাক্কা নাগই, আমি নিয়াম পাঙ্কালপা নাগই। আমার শৌ সুমারাই বেরু মিডিয়ামে তামকরতারা, ইংরেজি মিডিয়ামে হোক, বাংলা মিডিয়ামে হোক, হিন্দি মিডিয়ামে হোক, তামকরতারা হানতে আমার ঠার এহান তানু পাকরানি, করানি, এতাত এক্সপার্ট নাগই। তানু এতাত নিয়ামপা একদম হপ্পা করে করানি নোয়ারতারা। যেতাই থতালো মাত্তারা হাইহান, কিন্তু পাকরানিও পারতারা, বা আগদুগই পারতাই, হাব্বিয়ে নোয়ারতাই। হানতে মি মাতুরিতা, এবাকা সময় থাইতে আমি এ কাম এতা আমি করি, করি আমি পাক্কা অইক। আমার ঠারহানতে মাততাঙাই দে মাততাঙাই উতার গজে। ঠারহান মাতানির গজে আমি আমার ঠার এহান হবা করে পাকরানি, হবা করে ইকরানি, এতা কামও আমি নিজে নিজে করিয়া যিকগা। কিয়া বুললে আমারেতে কুঙ্গউ না বাগা দিলা হানতে, স্কুলেতে না তামকরলাং হানতে আমি গরে করানি লাগতই। গরে ওহানে হাবি মালক বাপকরে মি শৌ সুমারারে এবাকাত্ত করি আমার ঠারহান হিকানি, ইমে পাকরানি আহান, ইমে মাতানি আহান, হিকানি আহান, করানি আহান আমি করুয়েক শৌতারে এবাকাত্ত হুরকাঙেত্ত না করলে তানু পিছেদে মাতানি, করানি তা লাজ পেইতাই, পিছেদে ঠেকতাই। পিছেদে মাতানি মনেইলেও, মনহানাত্ত মাতানি মনেইলেও, কিন্তু হুরকাঙেত্ত না মাতলা হানতে তানু পিছেদে গিয়া হিনপেইতাইগা। ওহানেতে হাবি বাপক মালকর এহান দায়িত্বহান বুলে মি খালকরুরি, যেতা হুরকাঙ অয়া আসি শৌ এতারে আমার ঠারে কথা গুজরানির লগে এরে ইকরানি, পাকরানি, এতা কথা আমি শৌরে খানি খানি করিয়া হিকেই। হিকেইলে শৌ গিয়া পিছেদে পাক্কা অইতাইগা। এসাদে এরে কাম এতা আমি গরেদে, আমি গরে ভিতরে আমার এরে কাম এতা আমি করিক, এহান করিয়া নিজরে পাঙ্কালপা জাতি আহান আমি হংকরিক। এতা হুরকাং হুরকাং কাম, কিন্তু এহানে গিয়া পিছেদে ডাঙর ফল আহান, ডাঙর রেজাল্ট আহান দিতইগা। এহান মি আশা করুরি। ওহানে এহান মোরতা নিংসিঙে আহেসে। উতার গজে হুদ্দা হুরকাং শৌর কথা মাতুরিতা নাগই। যেতা এবাকা ডাঙর অসি, ডাঙর অসি শৌ, বুজন অসি যেতা, উতাও আমার ঠারহান লই করকা, আমার ঠারহান ইকরকা, পাকরকা, হিককা, তামকরকা। এহান করিয়া আমি আমার ঠারহান হুদ্দা মাতানি নাগই, মাতানির লগে লগে পাকরানি, ইকরানি, এতাও আমি হিকানি। নিক্কাদিন এতা করে করে, খানি খানি, নিক্কাদিন, আমি যেসাদে নিক্কাদিন খানা খেয়ার উসাদে, নাহিলে আমি চলে নোয়ারতাঙাই উসাদে, আমার ঠারহান আমি সাদে, এতালো ইকরানি, মাতানি, মাতানি হানতে করে মাতিয়ার, কিন্তু হেতার লগে লগে ইকরানি, পাকরানি, এতাও আমি নিক্কাদিন করিক। উসাদে করিয়া নিজেরে যেবাকা আমি পাঙ্কালপা জাতি আহান হংকরতাঙাই, আমার ঠারহান আমি একদম হাবিয়ে পারিয়ার, পাকরিয়ার, মাতিয়ার, করিয়ার, আমি আমার ভিতরে আমি হানলো হারৌইয়া আমি করে করে থাইক। উতাইলে আমি এ কাম এতা আমারতা যেবাকা অইতই, ওবাকা সরকারগো আমার কথাতা হুনতে বাধ্য অইতই। হাব্বিহান, হাব্বিহানে আগো বাদ না দিয়া এরে কাম এতা আমি করিক। মি কালি 21 ফেব্রুয়ারি গেলগা। মোর এরে চ্যানেল এগোতেও, ফেসবুক লাইভ মোরতা আছে, উপেতেও মি ও পেজ ওহানাতো মি এসাদে মাতেছিলু যে 21 ফেব্রুয়ারির দিনে আন্তর্জাতিক মাতৃভাষা দিবসর এরে দিন এহানাত আমি নিজরাং নিজে সাগেহান করিক যে আমার নিজর বেয়াপা বেবুনি, নিজর মারুপ মাসাং, নিজর মানুর লগে, নিজর শৌ সমারার লগে আমি বেরু ঠারে না টটরিয়া নিজর ঠারেই টটরতাঙাই। আমি কুম্বাকাও নিজর শৌ সমারার লগে বেরু ঠার না মাততাঙাই, না টটরতাঙাই। এহান সাগিহান আমি করিক। এতা বুলি আমি কালি পোস্ট দেছিলু, ইউটিউবেও দেছু। ইমে থাক বুলিয়া, মিনিট আহানও নাগই, একদম হুরকাং ভিডিওহান করিয়া মি ঔহান দেছু, আর ফেসবুক লাইভেও মি এহান পেজ আহান আছে মোরতা, ঔহানাতও মি এহান দেছু। আগোদগই চাসি, আরগো হাবিয়ে চেইলে, এহান মাতলে, হারপেইলে, পাকরলে, এতা কথালো আমি আগর আগই মাতিয়া নিজরে বলিপা, পাংকালপা জাতি আহান আমি হংকরিক। মি এসাদে মানু দেহেছু, এবাকা ডাঙর পড়েছিগা, কোনাত্ত না মাতিয়া ডাঙর অসি আমার ঠারহান। এবাকা মাতানি মনিলেও লাজ পেইতারা মাতানি। অভ্যাসহান নাই ঠারহান মাতানি হানতে। যে কোনো ঠার গুজরানিহান অভ্যাস আহান। এহান আমি যদি হুরকাঙেত্ত লই না করিয়ার, তাহলে এসাদে পরং পরং করে আমার ঠারহান গুজরানিহান সুজা কথা হানতে নাগই। ঔহানে আমার মানুর ভিতরে এহান করিয়া থাইলে, পিছেদে গিয়া আমি আমার এরে ঠার এহান আমি এসাদে পরং পরং করে হারৌ হারৌ ইয়া আমি গুজরানি পারতাঙাই, টটরানি পারতাঙাই। ঔহানে এহান আমি নিক্কাদিন লই করিক, এরে কথাহানি মি আজি মাতানি মনাসুতা। ঔহানে সরকাররাং দাবি করানি হানতে, দাবি করতাঙাই, সরকারও আমারে দেনা লাগতই, কিয়া বুললে সরকারগই না দিলে আমারে কুংগই দিতইতা? এহানতে আমার দাবি এতা দেনাহান সরকারর কামহান। ঔহানে সরকাররাং দাবি করতাঙাই, কিন্তু উতার লগে লগে আমি ভিতরেদে আমার এরে কাম এতা আমি করানি, আমি নিজরে একদম পাংকালপা জাতি আহান হংকরানি। হাব্বিগদে অইয়া, লেখায়, পড়ায়, কামে, কাজে, হাব্বিগদে এহান একদম যুদ্ধহানর ডেকি ভিতরে ভিতরে। অন্তর্যুদ্ধহান অক, আমার নিজর ভিতরে এহান অক। এহান এসাদে করি আমি নিজরে পাংকালপা জাতি আহান হংকরিক। এহান মি মাতানি মনাউরি। আরাক আহান মোর হেইচাহান যে আমার জাতর মানুরাং হেইচাহান যে আমি যদি দুর্বল অইয়ার, উতালে যে কোনো বারর মানুয়ে আমারে বাগানির হৎনা করতাই। আর আমি এতা হুরকাং জাত আহান। ঔহানেতে আমারে বাগতে সময় না লাগের। ফু আহান দিলে আমি উড়ি, ফট দিয়া যিতাঙাইগা, যদি আমার ভিতরে একতা নেয়র। ঔহানে আমার ভিতরে, আমার মানু যেগি আছি, এতাই আপ্পানে মে, আমার নিজর প্রশ্ন যেবাকা আহের, নিজর জাতর প্রশ্ন যেবাকা আহের, ঔবাকা রাজনীতি করানিহান ঠিক নাগই। মানুয়ে কিন্তু করতারা, আমারতার ভিতরে করতারা, মানুয়ে করিতারা, এ মাতেকও বুড়বক আপাং তুমি নাইও, যে নিজর জাতর প্রশ্ন যেবাকা অর, ঔবাকা মানুয়ে মাতলা বুলিয়া, আমি মানুয়ে গজে কাকরলা বুলিয়া, আমি গজে কাইয়া নাচতাঙাই, এহান না করিয়ানি। আমার জাতর কথা যেবাকা আহিতই, ঔবাকা আমার জাতহান যেবাকা দুর্বল করানির কথা আহিতই, এহানাত কিন্তু রাজনীতির কথালো আমারে বাগানির হৎনাহান যেহান করতারা, এহান হারপানি পারানি থক বুলে আমি খালকরুরি। অমাটিকও আমি বুড়বক অনা থক নেই যে মানুয়ে কিহান করতারা, আমারে মানুয়ে বাগানির হৎনা করতারা, আমার যে একতাহান আছে, এহানরে বাগানির হৎনা করতারা, এহান হারপানি পারানি থক বুলে আমি খালকরুরি। আমার নিজর জাতর, নিজর শৌ সমারার ভবিষ্যৎলো কোনো ধরনর, কোনো রকমর রাজনীতি করানি কিন্তু থক নাগই। এবাকা এহান চলেছে, আগোদগই জবর শক্তি করে সোশ্যাল মিডিয়াত আয়া মাত্তারাহা জবর নুঙি না লাগে, কিয়া বুলে তাতে যতইলেও নিজরই মানু, আমার নিজর মানু, আমার নিজর মানুর বিরুদ্ধে মানুর কথা হুনিয়া, মানুয়ে কতিয়া পাংপা মানু অইলাতা উতালে, মোর ঘরর মানুর বিরুদ্ধে অন্য মানুর ঘরর মানু আহিয়া যদি মোরে মাত্তারা, মি ইয়া করতৌ, মোরে মাতলে মি ইয়া করতৌতা, এ বুদ্ধিহানতে থানা থক নাই আমারতা। এহান নেইলে তা আর কিহান অইতৌ? হানতে মোর জবর, এহান মি আজি, এহান মি হাবিরে মাতানি মনাউরি, হেইচা করানি মনাউরি, যে নিজর জাতর কথালো, নিজর জাতর বিরুদ্ধে কোনো রাজনীতি করানি, এহান বাদ দিক, এহান একেবারে বাদ দিক, বাদ দিয়া হবা উদ্দেশ্যলো, হবা মনলো, আমি জাতহানর উন্নতির কারণে, আমি হাব্বির উন্নতির কা বুলিয়া আমি কাম এতা করিক। ঔহানে মিতে এপেইত থাউরি, মি আসামর ডিব্রুগড়ে থাউরি, এপেইত থায়া তো দূরেত্ত থায়া মি কিত্তাও করে নুয়ারুরি হানতে, মি যেহানি পারুরি, ঔহানি এপেইত থায়া মি করানি মনাউরি, আমার জাতর কাজে যেহানি পারুরি ওহানি করানি মনাউরি। ওহানি মি নিক্কা দিন এসাদে খানি খানি সময় আহিয়া এপে মাঝে বহুরি, আমার ঠারহান ইউটিউবর চ্যানেল এগত আমার ঠারহান পরম্পরা করে গুজরানি মনেয়া মি আহুরি। আমার ঠারহানর এরে রৌহানো, এরে শব্দতা মানু হুনকা, ঠারহান যে আমারতা আছে, এরে প্রমাণ এহান হুদ্দা নিজে নিজে গুজরিয়া থাইলে নাইতই, এহান মানুর মুঙেও আমারতা প্রমাণ এহান দেনা লাগতই। আমিও এসাদে জাতি আহান আমি আসি, যেতাই আমার জাতর কথালো আমি জবরে সচেতন, আমি জবর অভিমানী জাত আহান, আমি সময়ে আগ্গ পারিয়ার, আকপেইত পারিয়ার, আমার ভিতরে একতাহান আছে, এহান কিন্তু মানুর মুঙে আমারতা দেহুয়ানি লাগতই। দেহুয়ানি এ কারণে লাগেরতা যে তানু আমার ভিতরে হমিয়া আমারে বাগানির সাহস না করানিরকা। আমার জাতর কথাহান যেবাকা আহিতই, উবাকা কিন্তু আমি আকপেইত না পারিয়ার, আমি আকপেইত ইয়ার, কোনো কথা আমি মানুরতা না হুনতাঙাই। এসাদে ভাবাহান আমার ভিতরে থানা থক, এহান বুলি আমি হাবিরে অনুরোধ করুরি যে নিজর জাতর কথালো কোনো ধরনর রাজনীতি না করিও। নিজরে আমি পাঙ্কালপা জাতিহান করিয়া আমি হংকরিক, হংকরলেহে পিছেদে গিয়া আমারতা, আমার যে কোনো কথা, যে জাতিহান পাঙ্কালপা জাতিহান, উতার কথাহে মানে হুনতারাতা, নাইলে কুঙ্গই কার কথা হুনতইতা। আর আমারতাতে সংখ্যাত একেবারে ইয়াতপা জাতিহান, ওহানেতে আমারতা এতা মূল মন্ত্র, এতা যদি আমি ফলো না করিয়ার, এতা যদি আমি এরে কাম এতা যদি আমি না করিয়ার, আমি পাঙ্কালপা জাতিহান অনা নুয়ারতাঙাই। মোরতা হবা লাগের যেবাকা মি দেহুরি আমার মানু জবর সৎ, আমার মানু লেখাপড়া ইয়াম্পা জানেসি, আমার মানু যেপেই থায়া কাম করতারা, হবা করে কাম করানি পারতারা, ও ক্ষমতাহান আছে আমারতা, ও হবা ক্ষমতাহানরে কামে লাগিয়া আমি হাবিহান আকপেইত ইয়া আগুইক। এহান আজি মি এপেই মাঝে আইয়া মাতলুহা। কুঙ্গ কুঙ্গ মোর বেইবুনি অনলাইনে আসো, তুমি আহিয়া মোর লগে যুক্ত ইয়ো দেই, ইয়ো দিয়া আমার ঠারে য়ারি দিক। এহান মাতানিরকা মি আহুরিতা। যেতাও ধন্যবাদ জানিলু হাবিরে। আহিয়া ইয়ো দেনারকা, নিয়াম্পা মানু আয়া ইয়ো দেসিহা, সৌরভ মণ্ডল বুলিয়া শৌ আগ আছে, আহিয়া কথাখানি মাতিয়া গেছেগা। আরতা কুঙ্গ কুঙ্গ আসো। পুলই খাবি য়ারি হুনি য়ারি দি আহো আহো। পুলই খাবি য়ারি হুনি য়ারি দি আহো আহো। পুলই খাবি য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরিক আহো, আহো, য়ারি দিক, আহো, আহো। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান। খালকরিয়া চেইক হাবিহানে, ঠারহান নেইলে অইতই কিহান। খালকরিয়া চেইক হাবিহানে, আহো, আহো, পুলই খাবি য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। ঠারহান নেইলে কিহান অইতই, এহান খালকরতেও ডরহান লাগের। গারিগো নিপকরের মোরতা, ঠারহান নেইলে আমার জাত এহান নেইতইগো। যে কোনো ঠার, যে কোনো ভাষা, জাতহানর ভাষার লগে জাতহান এহান। ভাষাহান থাইলে জাতহান থাইতইতা। ভাষা নেইলে জাতহান মরতই। ভাষা মরলে জাতহান মরতই। ঠারহান মরলে জাতহান মরতই। এহান একদম সাধারণ কথাহান, এহান হাবিও হারপাসি য়ারিহান। এহানরে খানিপা হারপানির আর খানি ভিতরগত খালকরানির চিন্তাহান করিক আমি। আমি এহান চিন্তা করিয়া আমার ঠারহানরে জিংতা করিয়া থনার কামহান কিন্তু করানি লাগতই। জিংতা করিয়া থনার কাম এহান না করলে কিন্তু নাইতই। জিংতা করিয়া থনার কা, যেহেতু আমি এহান স্কুলে কলেজে না পাকরিয়ার ঠারহান হানতে, এহান নিজে গরে পাকরানি লাগতই, গরে হিকানি লাগতই, গরে এহান তাংকরানি, জানানি, হিকানি, হয়তো পাকরানি, ইকরানি, এতা নিজে গরে হিকানি করানি লাগতই। এহানর কাই মি আজি এরে টপিক এহান লই মি আহাসু এহান মাতিং বুলিয়া আহাসু এহান হাবি হারপাসি কথা আনিমে, মি নিংসিং আহান করে দৌড়িতা হাবিরে। এহান করি, এহান করিয়া নিজরে আমি, নিজর ঠারহানলো আমি একদম পাক্কা অইয়া থাইক, ঠারহান হব্বা করে আমি হিকিক, হুদ্দা থতাহানলো মাতানি নাগই, পাকরানি পারানি, পাকরানির লগে ইকরানিও পারানি। নিক্কাদিন আমি পারেং দুহান ইকরিক, নিজর চিন্তাহান আমার ঠারে ইকরিক। নিজর যেহান চিন্তাহান করিয়ার, যে কোনো থকাং চিন্তাহান, ধারণাহান, এহান নিক্কাদিন বিয়ান্ত উঠিয়া আমার ঠারে ইকরানির হতনা করলে হাবি সৌ সমারাই এহান করানি পারতাই বুলিয়া আমি আশা করুরি। নিয়াম সময় নাও লাগের। বিয়ান্ত উঠিয়া আমি যেহান খালকরিয়ার, বিয়ান্ত উঠানির লগে লগে আমার চিন্তাহান আর নাই। ও চিন্তাহান আমার ঠারে করানির হতনা করি। পারেং দুহান, পারেং পাঁচহান, এসাদে করিয়া করিয়া পেজ আহান ইকরিক, 10-12 পারেং ইকরিক। এসাদে করিয়া করিয়া আমার ঠার এহান আমি হিকিক। এহান নাইলে আমারতা সরকারেও নাতলা হানতে, নাতলা হানতে, আমি না পাকরিয়ার হানতে। সরকারি স্কুলে গিয়া ABCD হান কিসাদে হিকলাংতা। একদম আগ্গ আগ্গ অক্ষর, আগ্গ আগ্গ অক্ষরলো শব্দ আকিগো, শব্দ পাঁচগো, A লো শব্দ পাঁচগো, B লো শব্দ পাঁচগো, কতিদিন লাগে আমি আমার শৌরে এরে ইংরেজিহান হিকেইলাং, বাংলাহানও হিকেইলাং, বা আসামিজহানও হিকেইলাং। তো আমার তাতে আমি জীবনে আমার ঠারহানতে আমি নাও হিকেছি। কিসাদে অইতইতা? আমার ঠারহানাত আমি কিসাদে আমি এক্সপার্ট অইতাঙাইতা? আমার ঠারহান আমি হপ্পা করে, পরং পরং করে কিসাদে পারতাঙাইতা? এহানতে তাহলে তে কিতা করানি? আমি নিজে নিজে করানি লাগতই। গরে আমার ঠারহান নিজে নিজে হিকানি লাগতই। আমার ঠারর লেরিক লই, ইয়াম্পা লেরিক আছে। যেগো যেতা মনারাই, য়ারি লেরিক আছে, উপন্যাস আছে, হুকাং হুকাং য়ারির লেরিক আছে, কবিতাতে আছেই। পেতো যেতাই খানি হিস্ট্রি পাকরানি মনারাই, হিস্ট্রি আছে, ইংরেজি আছে, আমার ঠারতা আছে। এসাদে করিয়া আমি আমার ঠার এহানরে আমি চর্চা করি, যতহান আমি চর্চা করতাঙাই, ততহান আমার ঠারহান আরকউ হবা ইতই। ওপেইত্ত বারো আরাক কথাহান আমি এবাকাই মোরতা মনহানাত আহিল, উহান ইলতাই ইংরেজি যেতা লেরিক আছে বা আসামিজি যেতা লেরিক আছে, উতারে আমার ঠারে অল করিক। আমার ঠারে অল করিয়া আরকউ আমার ঠারর লেরিকর ভাণ্ডার এগো আরকউ চাংখল করিক। এহানও আমি করানি পারি। হব্বা হব্বা লেরিক আছে উতারে আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারে অল করানি। বা বিষ্ণুপ্রিয়া মণিপুরী ঠারর যেতা লেরিক আছে এতারে অন্য ঠারে অল করানি। এসাদে যদি আমি করিয়ার, উতালে আমার ঠার এহান আরকউ আমার ঠারর যেগো চেংফুগো, আমার ঠারর যেগো বারনগো, চেংফুগো নাগই, আমার ঠারর যেগো বারনগো, উগো আরকউ চাংখল অইতই। ওহানে এতা কাম করানির কাতে ঠারহান জানানি লাগতই। আর বারো মি মাতুরি, আমার ঠার এহান যেহেতু আমি স্কুল কলেজে না পাকুরিয়ার, ওহানেতে আমার ঠার এহান আমি গরে পাকুরিয়া, গরে ইকরিয়া, গরে মাতানিতে মাত্তাঙাই, মাতানির লগে লগে পাকরানি, ইকরানি এতাও আমি হিকিক, হিকিয়া ঠারহানর গজে আমারতা উতালে, যেবাকা আমারতা আমি যেবাকা হব্বা করে পারতাঙাই, উবাকা আমার ঠার এহানরে আমি আরকউ শাল করানি, শিল করানির কাম এহানাত আমি গইগনা পারতাঙাই, আমি হাবিয়ে লাগে পারতাঙাই। এহান কাম এহান কিন্তু একদম জরুরি কামহান। যেসাদে আজি মি খালকরুরিতা, যেসাদে আমি নিক্কা দিন আমারতা খানা পিনা লাগের, খানাও লাগের, পিনাও লাগের। ঠিক উসাদে আমার ঠার এহানও, আমার ইমার ঠার এহানও, আমারতা নিক্কা দিন চর্চা করিয়া এহানরে আমি আরকউ হবা করে হিকানি হৎনাহান আমি নিজে নিজে করানি লাগের। এহান মি অন্তরগত এহান জবরে আহাসে। কিয়া বুললে পইলা মি যেবাকা মোর কাম এতাও করেছিলু, তুমি হাবিও হারপাসো। মোর এরে চ্যানেল এগর কাম এতাও করেছুতা 4 বছর অইল। অইতই গেরে মার্চ আইলে, মার্চ এপ্রিল আহিলে। তো উবাকা মিও করেছিলুতা এতা বুলিয়া যে ঠারহান, আমার ঠারহান গুজরানি। আমার ঠারহান যত গুজুরতাঙাই, যে ঠারহান যত গুজুরতাঙাই, তত ও ঠারহান জিংতারতা। না গুজুরলে ঠারহান, চর্চা না করলে ঠারহান জিংতা না অইতই। ওহানে মি পইলা ঠারহান টটরানির গজে নিয়াম অইয়া মি জোর দেছিলু। ঠারহান যত টটরতাঙাই বুলিয়া। ওহানে মি পইলা পে মাঝে হুকাং য়ারিসৌলো মাতানিও করেছিলু, কবিতা, য়ারিসৌ এতা। আমার ঠারহান এপে মাঝে মাতিং, ইয়াম্পা মাতিক, ঠারহান যত গুজুরতাঙাই তত ঠারহান জিংতা অইতইতা। এসাদে মনহানলো মি মোর এরে চ্যানেল এগর কাম এতা অকরেছু, অকরেছিলু। পিছেদে করতে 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 ওপেইতে মানুয়ে হিকানি মনেইলা, হিকানি অকরলু। এবাকা আরকউ খালকরুরিতা, খালকরিয়া এবাকা এসাদে লাগেছে যে ঠারহান হুদ্দা গুজুরিয়া থাইলে নাইতই। ঠারহানর গজে আমি যেমন ইংরেজিহান যেসাদে আমি আমার চিন্তাহান ইংরেজিত করে পারিয়ার হব্বা করে, আমার চিন্তাহান বাংলাহানাত হব্বা করে করে পারিয়ার। ঠিক উসাদে আমার যেহান চিন্তাহান আমার ঠারে গড়গড় করে করে পারানি। থতাহানলো মাতে পারানি, ইকরে পারানি। ওহান করতে অইলে কিতা অইতইতা, আমার ঠারর লেরিক নিয়াম্পা পাকরানি লাগতই। মি এবাকা দেহেছু যে আমার শৌয়ে মাতে নুয়ারতৌ কতিগই পাকরতারা আমার লেরিক, আমার ঠারর লেরিক কতিগই পাকরতারা মাতে নুয়ারতৌ। উসাদে ওহানাত মি এহান মাতানি মনাউরিতা যে আমার শৌরে মি মাতানি মনাউরি, বিশেষ করে ইয়াং জেনারেশন যেতা আছি, ইয়াং জেনারেশনর শৌতারে, যেবাকা যুবক যুবতী যেতা আছি, আমার গাঁওর বুড়ি জেলে যেতা আছি, তানু ইলতাই আমার জাতহানর পাঙ্কালহান, তানু এক্সপার্ট অনা লাগতই এতারলো। তানু এখনকার আন্দোলন এহানাত আমার গারপি বুড়ি জেলের চিকারি উগো মোর এবাকাও কানহানাত মোরতা একদম এহান রহিয়া আছে কানহানাত। মি ও লৌগো, মি এবাকাও কানহানাত হুনুরি পারা। তানুর যে লৌগো, ওহান খালকরিয়া। খালকরতে কাদানি আহের। তো যেতা অক, তানুর অন্তরর যে বানা ঔহান, ঔ লৌগত নুকুলেসে। তো ঔ বানা ঔহানলো এ কাম এহান আমি করিক, যে আমার ঠারহানরে জিংতা করানির যে বানাহান, যে মনহান, ঔ মনহানলো আমি এ কাম এতা করিক। এ কাম এতা না করলে কিন্তু আমার ঠারহানরে আমি জিংতা করানি নুয়ারতাঙাই। ঔহানকাই হুদ্দাই মি সরকারগরাং মাতানি ঔহানতে আসেহান নাই, ঔহানতে থাইতইহান নেই। যতদিন পেয়া আমারে সরকারগো এহান, এ অধিকার এহান না দেসে, এহান ততদিন পেয়া আমি এ লৌদানিহান লৌদিতাঙাই, কিন্তু উতার আগে, উতার লগে লগে আমি নিজরে পাক্কা করানি আমার ঠারহানর গজে। ঠারহান মাতানি, ঠারহান ইকরানি, পাকরানি, এতারলো আমি পাক্কা ইয়া থানা। শৌ সুমারাই ইয়াং জেনারেশনে যেবাকাহানর গজে পাক্কা ইতাই, ইয়াং জেনারেশন, তানুর তলর জেনারেশনে শৌ সুমারারে হিকেইতাই। আর ইয়াং জেনারেশনে যেবাকা করানি করতাই, উবাকা তলর শৌতাই আপ্পানে দেহিয়া হিকতাইগো। তানু যেবাকা করতাই, তানু যেবাকা আমার ঠারহানরে বানা পেয়া, আমার সংস্কৃতিরে বানা পেয়া, আমার ঠারর লেরিক বানা পেয়া যেবাকা, লেরিক আকহান দরিয়া তানু যেবাকা আকতাই, তানু যেবাকা কবিতা আবৃত্তি করতাই, তানু যেবাকা য়ারি এতা মাততাই, নিজর ভিতরে হারৌ ইয়া মাততাই, হুকাং হুকাং শৌতাই তানুরে দেহিয়া হিকতাই। আকতাই আকতারে দেহিয়া হিকতাইতা। যেমন ডাঙর মানু উতারে দেহিয়া, বুজনরে দেহিয়া, গারো পিপুরি জেলে হিকতাই, ঠিক উসাদে, তানুরে দেখলে বারো তানুর তলর জেনারেশন, তানুর হুকাং বেইবুনিয়ে, তানুরে দেহিয়া বারো হিকতাই। এসাদে করিয়া এহান চলিয়া যিতইগাহান। ঔহানরকাই মর এহান হতনাহান, মি মাতে নুয়ারতৌ মর এরে হতনাহান কতিহান কামে আহেসে নাহেসে। কিন্তু মি মর এরে হতনাহান মি চালিয়া যিতৌগা। নিক্কা দিন এপের মাঝে লাইভে আহিয়া আমার ঠারে এসাদে পরং পরং করে মি গুজরানি মনাউরি। আহিয়া কুঙ্গ কুঙ্গ ইয়ৌ ইতারা, বেরু মানু, বেরু ঠারর মানু আহিতারা, তানুর লগেও মি গুজরৌরি, তানু আহিলে তানুর ঠারলো গুজরৌরি, কিন্তু আমার মানু আহিলে মি জবরিয়া, হাবিত্ত নিয়াম অইয়া হারৌ অউরি, ঔহানে আমার মানুরে মি বাসেয়া থাউরি, প্রায় ঘন্টাহান মি বহুরি, কোনোদিন ঘন্টাহানও নঅর, কমেন্ট না করলে মি লম করে বেলাউরি। আজিও মাতে নুয়ারতৌ কতিহান বইতৌ। হানতে আহিতাই বুলিয়া মি আশা করিয়া বহুরি। আহানিও আহিতারা, খানি বহানি লাগের, কিয়া বুললে থক করে তানু নৌ হারপেইতারা, কিসাদে আবার লমইতেগা আহিয়া য়ারিও দিতারা। আমার ঠারে য়ারি দেনা পারুরি মি। তো আজিও মি উসাদেই আহেসু, আরতা কুঙ্গ কুঙ্গ আসু। আহিয়া ইয়ৌ দিলে মি জবর হারৌ অইতৌ। হ্যালো। নিয়াম সময় না থাইতৌ তাহলে কমেন্ট যদি না কররাই। কুঙ্গ কুঙ্গ আহেছ মাতে নুয়ারতৌ। Those who are on top, please come down and comment me, then I can talk to you. Hello. যারা উপরে আছেন, কমেন্ট করুন, তাহলে কথা বলবো। Hello. Hello. কথা বলুন। কথা না গুজুরতারা। অহানেতে আয়া মেচি আজি তারা খালকরতারা আগো কিতার গুজুরে। হ্যাঁ? হাই। লাইভহান চলিয়া থাইতই, মি ভিডিওহান অফ করিয়া থইতু। কিয়া বুললে মোর তাকবি জানা আছে আজি। অহানে লাইভহান চলিয়া থাক, পিছেদে বারো গুজুরতৌ তোমার লগে। তোমার লগে পিছেদে বারো গুজুরতৌ, এবাকা ভিডিওহান খানি পিছেদে অফ করতৌ, অফ করিয়া থইয়া, মি পুথি ফালি পিদিয়া তোমার লগে কথা গুজুরতৌ বারো। কমেন্ট না করতারা হান্তে মি ভিডিওহান অফ করিং। পিছে যদি কুঙ্গো করতারা, পিছেদে মি তার উত্তর দিতৌ। হ্যালো। হ্যালো। Hello? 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 Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hello. Hello. I'm so sorry, গেছিলাম। Thank you সবাইকে। Thank you everyone for joining me. আমি আবার চলে এসেছি। কমেন্ট করলে আপনাদের সঙ্গে কথা বলবো। কুঙ্গ কুঙ্গ অনলাইনে আছো, মোর লগে কথা গুজুরলে মি কথা গুজুরতৌ। মোরতা কাম আহান আছিল হানতে মি গেছিলুগা। এবাকা বারো আহিলু। ধন্যবাদ জানাইলু হাবিরে মোর লগে যোগদানকা। Hello. Those who are on top, please come down and talk to me. Hello. Hello. আজি আমার মানু আগু নাহিলা, বরুণও নাহিল, আমার ঠারে গুজরানিহান নাহিল, ওহানরকা। অন্য শৌ আগো আহাসিল, তাও ইয়াম কথা না বুজুরল। পেলেয়া গেলগা, তো মি মোর টপিকহান যেহান লাহাসিলু, ওহান মি মাতলু, মি যেহানি হারপাউরি, তোমারাং ওহানি মাতলু। তুমি তোমার কমেন্টে তোমার কথা মাতলেউ মি হারৌ অইতৌ। আহিয়া না গুজুরলেউ। হ্যালো। কেউ কথা বলছে না, তো আমি আর বেশিক্ষণ বসবো না, কথা না বললে চলে যাব। হ্যালো। উঙ্গ না গুজুরারা হানতে মি থবেলু। আজি লমকরিং। লমকরিং বুললেউ মানু হারপরতারাগা। ওহানেতে লমকরানি নুয়ারুরি। এহান ওরহান, কথা না গুজুরতারা বুলে মি লমকরিং বুললে মানু হারপরতারাগা। উসাদে ইয়া তানুরে থেয়া থক করে বুলিয়া যানাহান নুয়ারুরি। মি যেমন লাইভে বহেসু, মোর ঘরে মানু আহিলা, মি বেলা দিয়া গেলুগা। ওহান অইলে নুঙি না লাগের। ওহানরকা খানি বহুরিতা বয়া বাসাউরি, কিন্তু ইয়াম না গুজুরলে তে মি লমকরতৌ। ওলাই আছো, ঘৰতে নাই আহা। অ, তুমি তাতে আছা? অ, আৰু ঘৰলৈ আহিব পাৰিবা নেকি? আহি যাওক, বিশ্বজিৎ। ছবিদিঘি চাৰিআলি। ছবিদিঘি চাৰিআলি, ইমান দূৰে দূৰে মানুহ। ক'ত কাপোৰ পিন্ধা নাই। অ, কাপোৰ পিন্ধিবি? অ, মইতো মাতিয়ে দিলোঁ। তাতে কি দৰকাৰ আছে? অ, মই ভাবিছোঁ, লোৱা নাই। তো যানাকা সালুসু। হাবিরে ধন্যবাদ জানাইলু। হাবিরে ধন্যবাদ। বারো নাইতাঙাই আরাক লাইভহানাত। Let me conclude here. Meet you again. Thank you. নমস্কার।